ู้สึกมันแพ้ถึงออกนี่สมสวากรมการชนะระบบขยมคือหลังนี้ขยมให้นางกรมกระซ่าน้อมขี่มักเลงพาร์คตีตั้งกันหลายนี้กี่ฮาวทาโลได้เล็กไฮเวียจีตีกรองในจอบนางสตักตันคือสตักตันไฮโลได้ไฮแล้วนั่งคือระยมทาจังเวียนหลังนี้นึกจะกระดาวไปจังไฮน้อมโกน้อมไอมักเลงน้ำมวยประเดี๋ยวก็ตึมแต่ติงไลเซนสำหรับสตูตรายะให้กับจองสาระบองกับจุสตูตรายะเลยจังโซมุดเพื่อนออกนี่ตุสนากรรมสารเลยจมวยขย่มให้นางกรงประสาขย่มโอเคยาอันนี้ก็หาฟิชชิงยังไอโชนแล้วสตูแล้วนั่นสตูบานเด้อไอ what's wrong Nali I'm so scared a wave could come down and I'm going fall okay if that's my dream is going to fall yeah over here ngày nọ toàn lấy chứ hình chứng cái đầu đó cho nó hà tháng ngày cái đầu rồi cho nó mà lốp con để chuyện tình chọp ấy ấy ồ thì tấn tấn mà chọp cái than ở đây miền là đây cái trọp chả nên cho bà mới tụi bàn ở ngày này It's a clear that on the door park high, the fishing high. The park my friend high. Tao từ đây nhé.กลายนี้คราวปีสตุยไตรคือเกมียนส่วนกับมาสำหรับอ้อยเลงให้จิตโตจีไอ้นั่งให้เมียนเวียสมาวพร้อมจมวยนั่งดามเชอร์ทมทมได้ปลอดอ้อยมาลบนำใบยืนมันกุยเลงจุบจมให้อังสัดอังไอThat's a baby slide. Not me. I'm not a baby. You're not a baby? Okay. You a big girl? Yeah. Then you go on the big girl slide. Wait. I'm just go on this one first. Trên láng này. Mà mẹ đang kia láng mấy không? Tớ thì chị à slide thông thông ạ. I'm too scared. Ở ấy tê. Mommy take care. Take care of your book about? Yeah.No, I'm gonna go on this turn strike. Which one? Okay, I'm waiting, eh?
see. We are clad, na. I just want to go with this one, na. And I don't know where. And now I found it. See, that's not scary. Now go on the other one. This one. I'm too scared, mommy. No, you're a big girl. Don't be scared. Look, mommy, jam it. Come on. Can you look at me in the hole? Yeah, I can see you. Hey, can you see me? Wait, I don't see your head. What, jump on some more? Come down. Too scared. At ayer learn, mommy, jam. Come on, you big girl. Slowly. Okay. Eli, look, sister here. Eli. At ayer, mga mommy jump in it. A little long, mommy jam. Try to climb. I'm too scared now. Just look at Eli jump it. We're waiting for you. I want to climb. See it? Can you come down? I see your feet. Look right here. Can you look? I wanna go small slide. Are you? You're not a baby. Come on, Lynn. I wanna go the other one. Okay, come down. Okay, I'm too scared. This. I'm gonna take you to come down. Are you, mommy? Jump down. I'm going to fall off on you on your come down. Okay. I got it. See? Ah! Yeah, you made it. I told you. Đau quá, chăm đi tiện. See, I told you it's nothing scary. You want to go again? Yeah. Okay, go again. Ô nà li cái chi mà đó ngay. Hà lỡ cái kia này. Okay, I'm going to this. Okay? Yeah. And so you catch me, okay? Okay. Yes. Yes, I know. A little line? See? You can't catch me. I know, your superpower. Wow. See? That's how I get up there. That's how you got up there? Yeah. Mở thơm đón tiền mở mỏi mở tiền. Ooh, that's how I jump. That's how I just jump there. Yeah, I want it. Mà lỡ chân show ấy tiền. Okay, yesterday you did that. That's how I get there. I did it yesterday. I did it 2 times. Oh, there's a swing right there. See? Yeah. Can I go? No, I don't swing. Go and lay a money high. Lay a money sun out. That was super fast. No, don't go like that. Hey, can you come over here? Okay. Yo, Eli, the chitong, you look dumb. Jamal, what the muck, Mike? ลังเหรอโยนดังดองดองสะดอกฮอนาลีกันนั้นจีต้งภายจีมใบบุญค้าโยมอีไลน์อีไลน์กันกันตัวเปลี่ยนนี่กันไดสไดเราต้องเนี่ยต้องโอ้จังสีไดเตียดโยมเนี่ยนี่โอ้โหอัดคลาดเนี่ยนี่กันทางนี้มวยเหรอกันน้ำค้างนี่ทางนี้ก็อุ้ยสัตว์มาเนี่ยอันนี้โอเคเดี๋ยวอู้อีไลไลอู้อู้อ๋อใส่เถอะอันนี้ครั้งอุ้ยครั้งที่นาลีเยอะเดี๋ยวอัดฟ้าเยอะอู้อู้กุ๊กนาลิโจกาได้ทำไหมนาลิโจไหมเนี่ย
จ้าเหรอมาสามเหรออ๋อในจังรถเนี่ยจังไอ้ชูกระชึกทำไมนั่งอ่ะหนูตื่นปานกี้แต่ทำแล้วมันกี้นู้นก็แต่ยูมืออีไลน์ยูเลยมือใครมือมือเนี่ยติ๊งติ๊งเลยใจอีไลน์มืออีไลน์เนี่ยเนี่ยตะเคยเคยอีไลน์อัดคลาสโอเคได้ได้อีไลน์ดิโอเคโอเคสวัสดีครับอีไลน์ดิโอ้โหโอ้เลยวันนี้โอ้ยาอย่าเห็นเลขไหนเหรอป๊าป๊าปิต้าดูชีส I want to talk to everyone ตันโตกันดาไหนมวยอ่ะตามไปจะเฮียงไงคือตาอัดคลาดจังโอ้ย hold it right ไหนรีบไหม no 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 โอ้สักทีแต่งอีไลน์อีไลน์คลายพ้องตายโยนะจ๊อเฮ้ยคลาย no no ทางเดียด no ไม่ไลน์คอมเมอร์จะให้กับป้านะจ๊ะ Hi boy Hello เออมาจากอีไลน์อะอัดควอลจากอีไลน์ยี่อีไลน์อันนี้ป้าโทรในตุ้ยตุ้ยเค้กอะไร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 จะให้เรื่องอะไรไปจอมกับมันมวยเตี้ยเลยจะเรื่องอะไรเดี๋ยวจะช่วยไอ้นาลิกุยช่วยอ่ะเฮียนะอันนั้นเลยมาไอ้กูเอาป้อนอ่ะคุณจะใส่อันนั้นจู่เฮ้ยมันเอาไปไล่ตามที่เชียงสิจู่จังไงอยู่กัน one more okay go one more จังจี้อ่ะตู้ตรีอัดซีเอจังไห้น้อมก้นมาเล่นตรงวิ่งไกลนี่เมื่อตรีอัดเคยในชั้นไหนตรีท่าตรีอัดซีจ่อเคยเคยอัดที่ไหนไฮแล้วตู้ไกลตรีไฮโจดอเลยจะเมื่อจำสะอาไกลตู้หลุดมุนเนาะแต่ท่าปุยยมตะบอตองอ่ะอันนี้นักดังตะบานอ่ะบ่ดำบานเทียสระจ้ะโปรยเคยตรีปนังไงตัวหลุมแล้วไงแล้วมาวุ้ยแย่เกมินเอายังเตอร์ปรกมาหรือไงจ๊ะบาดจมบอตองบานเด้อเตอร์ปรกไงก็เตอร์มาวุ้ยแย่บ่มจังไปหรือไงกับบานโปรอะแล้วใครกระดาวจังวีวีกรอยุบปะเมื่อสมานเนี่ยมองมาเนี่ยจุดใบอะดังตอนเล็กพองนึกเพลย์ใจอีไลบานเจงมาเลยจังใส่ยำสระฮะ yeah
จังเตอร์วิงไฮจะมาเมื่อพอยังเชียงโจกลายเป็นเซนเตอร์ออดเคยนึกจะนั่งกินเลยยำจีเหรอไอ้ยะพอมันดังท่าสมานเลยวิ่งออกกระดาวนั่งนอมนาลีตะเลงตะจีไอ้แล้วนั่งเชียงโจมยำใส่ตะเจ็ดเจ็ดซันจังจี้เหรอโอ้จี้ตรงมั้ยไอ้คลาดเจ๊เราตาว่าเนาะแล้วนั่งพวกยังมาดอลกลายเกจี้ไอ้ยังเกบาประมาณไงไอ้จัดเตี้ยนี่ไปจะไงไปพ้องก็มันดังนี่ใครเลื่อนให้เหรอวันให้ไปยังมัวลาไอ้นั่นกระดากระดานั่นคือยังไงวันดูกระตือเรื่องจังนั้นอ๋อน่าเลยต่อรัวเจ้โอ้ไม่ได้ชี้อัดน่าเลยชี้อัดต่อจัดเตรียมว่าละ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 
นี่ตรองชั่วมาเลเซียนี่บ้านจริงปลังติ๊กไอ้โจ้ตัวใส่ใบใบพงกอยประเดี๋ยวนึกดาวโรตะกะไลในสะควายได้ยี่บอกโก้นึกเสียตะกะไลน่าได้มีตะกะตาชันไปยอดในจังมันได้หลับไปตลาด Can I get the 30 ticket? 30 Yes Let's go, Onali แล้วนั่งนาลีให้นั่งปาเก้กงกงใจจำลองชั่วดำใบล้างติดชีหาเบาพัดเนี่ยนาลีจะทาที่เพียงชีให้จำลองหมดเอาบ่ฮักปู่พอจังรู้ปลังอ่ะนาลีอ่ะแกเอาก็ชมเมอไฟจะนูให้เฮ้ยจ๊อกเดี๋ยวเราต้องไปต่อเพียงเพียงแล้วนาลีจะโมยยี่ละอัดไฟจะมาเนี่ยใครเพิ่งจะทอมาด้าต้องใครกินด้วยI'm going to go to the next one.
อดเคยมองพ้นไอ้เขียวสอบลังมุกเลย I know เอ็มแล้วเอาเนลิคลาดเยอะมาซูซันเอาเนลิคลาดได้ไหมไปตายแล้วนี่จำลองจู๋ทำไมเจียนี่จำลองพี่อ่ะมันเนี่ยก็โยปรามสิเกตจะเมื่ออีไลก์กิดกระไอ้เรานี่พวกยังกงปงนักน้องกระจายลำใบจีหาเบลๆนั่นก็ดึงขมายก็หาไว้ยะกระตรอกจีกระตรอกอากาศนี่คือจีสลาเรียนเดลต้าคอลเลจมันต้องย่ำมันละหายสุดแล้วI'm sorry.
ี่เป็นแฟนเกย์ได้แล้วที่นี่เกย์เป็นแฟนเกย์ได้ฮักยอนที่นี่เป็นแฟนเกย์ได้แล้วบางคนก็ใช่ร้านเป็นแฟนเลี้ยงเจ้าละเฮ้ยจะเจ้าสรุปอะไรแต่เมื่อเตยเจือดอ๋อให้จีบานาชล็อกคลาคลาบอกกองเนี่ยมาไทยกองไทยดอลลาร์ไทยบอกโจลกอดอฟมุ้ยมันตะกตาเป็นคนเฉยในขณะนั้นบอกโจเลยบอกกองคือปัญหาเดี๋ยวลดใช่ไหมอันนี้ก็เป็ดปองกรวยมุ้ยกรวยใบ3ดอลลาร์ไรชวนอ่ะนอกจากมันตะกตาบ้านโซนชุกมวยนี่บอกบ้าโจนในขนมอ่ะโกนจานได้ได้หนวดมาไพ่บ้าปรามดอลาWho's gonna be first? He's gonna be next. He's gonna be next. Your first spot to meet guys. Water gun, blood, water gun, racing. Fast one, easy down with the water gun. There's a winner each and every time. Anybody playing?อันนี้เล่นเยอะคนไทยยาบาลมวยมาไพ่ปรามเซนปรามดอกบาลใบดอลล่าไพ่ยังบ้องโจล่ะคนไทยนุ้งเต้ามันไทยคนไทยเมียตุ้งเจ้าไทยเป็นจอมตุ้งเจ้าไทยเป็นจอมได้แบบทุ่งเลยทุ่งได้แบบทุ่งอ๋อให้ตรมมันไม่ไรหนึ่งเรานั่งนอมนาลีแต่ชิ้นใส่ที่มันไอ้เงี้ยผัวไอ้ชิคเก็ตนั่งซอต่อใบยะใครกูยังไม่ติงยำสามสับชิคเก็ตสามสับดอลลาร์เอาชิคเก็ตอ่ะบนตัวปีดาเลงรุ่ยรอละเฮ้ยคือเตาบรรจบไงนี่จมวยนึงเบอร์เกอร์
ព្រោះអីម៉ោង9យប់ហើយហើយធ្វើម្ហូបអីក៏មិនតាន់អញ្ចឹងទិញប៊ឺហ្គឺញ៉ាំម្នាក់មួយទៅសន្មតថាចប់យើងសូមអរគុណមិត្តភក្តិទាំងអស់គ្នាដែលបានតាមដានវីដេអូរបស់ខ្ញុំរហូតមកជួបគ្នាក្នុងវគ្គបន្តអូខេ Bye-bye.